పొరుగింటి మంగళగౌరి వేసుకున్న గొలుసు చూడు, ఎదురింటి పిన్ని గారి కాసుల పేరు చూడు. ఇరుగు పొరుగు వాళ్ళు భలే బాగుపడ్డారు, నగా నట్రా టీవీ గట్రా కొనుక్కున్నారు. మనకు మళ్ళీ ఎవరు ఉన్నారు, ఉసూరట్టు ఇలా ఎన్నాళ్ళు. మన బతుకేమో ఇట్టా తగలబడింది, ఎక్కడ వేసిన గొంగళి అక్కడే ఉంది. పకాళ్ళ పాడుగోల పట్టించుకోవద్దే, పొరుగింటి పుల్ల కూర తెగమెచ్చుకోవద్దే. నెత్తిని పెట్టుకు చూసే మొగుడు నీకు ఉన్నాడే, అందని పళ్లకు అర్రులు చాచి అల్లరి పడొద్దే. మనకి లేక అదో ఏడుపా, పరులకుంటే మరో ఏడుపా. ఎందుకే ఇట్టా రోజు మెదడు తింటావు, ఇంటి పుట్టంతా వీధిని పెట్టుకుంటావు.